พระธรรมพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศ ณ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ดำเนินรายการโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ เวลาขณะนี้ 6 โมงป๋ายแล้ว ใผยังบ่ตื่น ใผยังบ่ลุกก็ตื่นกั๋นได้ ลุกกั๋นได้ละเน่อ จะไปเมาหลับเมานอน ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าเจ๊าจะได้กิ๋นตึงเก๊าตึงป๋าย เถิงแม้นอากาศจะเริ่มเย็น ก็จะไปหื้อมันเป๋นอุปสรรคกับเฮาเน่อ เกียจคร้านทำก๋านงานมีโต้ษหกเนี่ย คนขี้คร้านเปิ้นว่าอ้าง เออ หนาวอยู่ เออ ฮ้อนแล้ว เออ ฝนตก ก็เดี๋ยวก็ เออ แดดออก ก็เดี๋ยวก็ เออ เจ๊าอยู่ ค่ำแล้ว อ้างหั้นอ้างนี่ สุดท้ายงานบ่สำเร็จ งานบ่สำเร็จ ก็ลุกกั๋นได้เน่อ วันนี้เป๋นวันพระ เป๋นวันศีลเน่อ วันพระวันศีล หลังจากตี้ได้ม่วนงันสันเล้า สนุกสุขเสริญกั๋น เดือนยี่เป็งลอยกระทงผ่านป๊นไป วันนี้ก็มาเถิงเดือนยี่แฮมแล้ว ก็เดี๋ยวก็เดือนยี่ดับ เดือนสามออก เดือนสามดับ เดือนสี่ออก เดือนสี่เป็ง ก็เดี๋ยวก็จะเถิงปี๋ใหม่ไฮ่ฮี ก๋านวันเวลาป๊นไปผ่านไป ปุ๊บปั๊บ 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 บ่ได้รอใผเน่อ เพราะฉะนั้นก็จะไปป่อยหื้อก๋านเวลาผ่านป๊นไปโดยเปล่าประโยชน์ ใจ๊เวลาทุกวินาทีหื้อมันคุ้มค่าของก๋านดำรงชีวิต ชีวิตของคนเฮาทุกท่านทุกชีวิต เดินตางสู่จุดหมายป๋ายตางเดียวกั๋นหมด อยากไปก็ต๋าม บ่อยากไปก็ต๋าม สุดท้ายก็ต้องไปสู่จุดหมายป๋ายตาง นั่นก็คือมรณัง ความต๋าย ใก้กั๋นเข้าไปติ๊กๆ เพราะฉะนั้นก็เร่งรีบสร้างกุศลผลบุญ สร้างคุณูปการคุณงามความดี ฝากไว้บนโลกใบนี้เน่อ วันนี้ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็ต๋ามปกติ ในช่วงตี้รายการตรงกับวันพระวันศีล ก่อนตี้จะฟังน้ำฟังธรรม ก็จะได้น้อมนำศรัทธานาบุญเฮาเข้าเฝ้า สมเด็จป้อองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระนบธรรมสมาทานศีล ใผตี้เก็บดอกไม้ธูปเตียนไว้ตั้งแต่ตะวา ก็ยื่นโยงองค์ก๋านเน่อ จิประทีปโคมไฟ น้อมจิตน้อมใจ๋ ฟังน้ำฟังธรรม เป๋นสิริมงคลกั๋นยามเจ๊า ปู๋จมปู๋จาเตียนก็หื้อระมัดระวังตวย ถ้ามีเวลาได้ผ่อได้กอย ก็จุดปอเป๋นพิธีแล้ว ก็เอาลงไปไว้ตี้โล่งๆ เน่อ ปู๊นนอกบ้านลานบ้านปู๊นก็ได้ บ่เป๋นหยัง ก๋านจุดธูปจุดเตียน หรือบ่จุดก็ได้ บ่เป๋นหยัง แต่ว่าขอหื้อตั้งจิตตั้งใจ๋ น้อมจิตน้อมใจ๋ส่งเถิงองค์พระรัตนตรัย มันมีพระพุทธ พระธรรม พระสงฆ์เน่อ ต๋อนนี้ไปก็ตั้งอกตั้งใจ๋ไหว้พระนบธรรมพร้อมกั๋น อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม เข้าเฝ้าสมเด็จป้อองค์พระผู้มีพระภาคเจ้าแล้ว ต๋อนนี้ไปกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ตั้งจิตตั้งใจ๋สมาตานฮับศีล เปื้อน้อมนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย วันพระวันศีล ได้น้อมนำมาซึ่งน้ำธรรมกำสอน และได้ปากั๋นเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ตั้งแต่ยามเจ๊า ฮับเอาสิ่งตี้เป๋นมังคละมงคล ตื่นเจ๊าชำระร่างก๋าย อาบน้ำอาบท่าแล้ว มาไหว้พระสวดมนต์ เอาสิ่งตี้เป๋นมงคลสู่จิตใจ๋ เปื้อตี้จะได้ประพฤติปฏิบัติกิจต่างๆ ในวันนี้ ด้วยความสุขบานหวั่นใจ๋เน่อ ต่อนี้ไปก็เจิญญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟัง พระสัทธรรมเตสนาปื๊นเมืองเหนือ เรื่องมณีจันตะกุมารไขแสง ตี้ได้น้อมนำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง ก็ผ่านไปมาเถิงผูกถ้วนตี้สอง ต๋อนตี้นึ่งจบไปแล้ว วันนี้ก็ขึ้นสู่ต๋อนตี้สอง ในเรื่องของมณีจันตะกุมาร ก็ต้องขอสุมาอภัย บัดอาจจะบ่ได้ปะติดปะต่อกั๋น เพราะว่าอย่างตี้ตุ๊ลุงได้บอกไป ในวันพุธและก็วันเสาร์ ก็จะต้องลิงก์สัญญาณไปตางคลื่นวิทยุสีขาว หลายคลื่นหลายสถานี เปิ้นมีโอกาสได้ฟังสองวัน คือวันปุ๊ดกับวันเสาร์ มันบ่ได้ปะติดปะต่อกั๋น ตุ๊ลุงก็จ๋ำเป๋นต้องเปลี่ยนเรื่อง เพราะฉะนั้น มณีจันตะกุมารก็เลยบ่ได้ปะติดปะต่อกั๋นเนาะ ก็เว้นไปข้ามไปวันสองวันเนาะ ในเรื่องของมณีจันตะกุมารไขแสงก็มาเถิงยังต๋อนตี้โพธิสัตว์เจ้ามณีจันตะกุมาร ก็ก่ำลังเดินต้าเดินตางเปื้อไปเซาะแสวงหาวิชาความฮู้ เซาะแสวงหาเนื้อกู้ ซึ่งต๋อนนี้ก็ก่ำลังดั้นด้นไปต๋ามป่าเขาลำเนาไพร ในระหว่างตาง ก็ได้ไปปบไปปะปัญหาอุปสรรคต่างๆ โดยเฉพาะยักษ์ซึ่งแถลงเปตมาเป๋นคนเป๋นสาวงาม เปื้อมาดักท่ากิ๋น แต่โพธิสัตว์เจ้าฮู้ ได้กล่าวได้เตื๋อนยังผู้ติดต๋าม แต่ว่าคนเฮานั้นมันบ่เหมือนกั๋นด้วยผญาปัญญา บางคนก็หนัก บางคนก็เบา บางคนก็ปัญญาบอด ถูกกิเลสตัณหาครอบงำหน้อยก็เกิดกำหาราคะขึ้น อันนี้ก็เหมือนเดียวกั๋น ในระหว่างตาง ก็แต่งเป๋นเจ็บท้อง เจ็บต๊อง เจ็บปุม เจ็บหั้น เจ็บนี่ สุดท้ายยักษ์ก็กิบกิ๋นไปกิ๋นไป เรื่องราวจะเป๋นจาใด เจิญติดต๋ามฮับฟังกั๋นในต๋อนต่อไปของมณีจันตะกุมารไขแสง ผูกถ้วนตี้สอง ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดาฟังยังรัสธรรม มาเตสนาในเรื่องมณีจันตะกุมารไขแสง ลำดับมาแล้วเล่า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าถ้าดาฟัง ต่อไปปายหน้านี้แลนา เมื่อนั้นนางเกสีปิ๊กมาหันใส่ ก็เกิดโกธะไหม้ปานไฟ ผิดเถียงกั๋นในตี้หั้น เสียงดังสนั่นหวั่นไหว บ่มีคนใดตัดแต่งยังเครื่องแห่งสองนาง หื้อเถิงปางตกลงกั๋นได้ ก็ฮ้องไห้ด่ากั๋นไปมา แล้วก็ปากั๋นเข้าไปสู่ในตี้อยู่แห่งเจ้ามณีจันทร์ผู้มีปัญญา อันยิ่งใหญ่ ย่อมือไหว้แล้ว เล่าไขจ๋ายังเรื่องตี้มีมาแต่เก๊า หื้อแก่เจ้ามณีจันทร์ ก่อนเจ้าจักไขปันตัดแต่งเป๋นตี้แจ้งประจักษ์ใจ๋ จึงกล่าวว่า เมื่อตัดสินไปแล้วเล่า สองเขือเจ้าจุ่งเอากำจ๋า ตังสองขาก็ฮับกำเจ้าเป๋นสัจจะ แต่เล่าบ่สังกา อันตี้เล่ามาก็ถูกต้อง เมื่อเจ้าตัดร่องความมี ข้าจัดเจือด้วยดี บ่ปลิ้นแผ่ เจ้าได้ฮู้แน่ต๋ามปัญญา ก็กล่าวว่าต๋ามนางจันตาว่าไว้ จักเอาต้อนไม้กล่าวจาไข เหตุฉันใดป้อยบ่เอาเล่า นางเกสีเต้าว่า วัตถุใดมีอยู่ในต้อนไม้หั้น สิ่งอันนั้นว่าจักเอา กำนางเขาว่าดังนี้ เฮาจักจี้จุ่งฟังดีๆ เมื่อนางเกสีไปเอาผ้าเสื้อนางจันตาป้อยถูกเนื้อถูกตั๋วจาย ก่อนตี้นางเกสีหมายมุ่งไว้ เหตุนางจันตาควรได้เป๋นสามี ส่วนนางเกสีควรได้เป๋นแม่ เพราะหาผ้ามาแผ่หุ้มก๋าย สองสหายนางนั้นฟังพระเจืองจันทร์ตัดสิน เขาก็ยินดีแต่เล่า บ่เหลือกำเจ้าจี้แจ๋งหมาย คืนเป๋นสหายกั๋นฉันเก่ากำ อันเจ้าแก้ปัญหาจอบนักหนา ถูกต้องก็ลือไปทั่วห้องกาสี ต่างก็เล่าว่าดีอวดโอ่ โจมจื้นสู่ในพญา แม่นเตวดาในฟากฟ้า และในแหล่งดาธรณี ต่างก็ยินดีโจมจื้นสนุกจื้นเถิงพรหมโลกา ผายบุปผาดวงดอกเข้าตอกปู๋จา ต่อแต่นั้นมาบ่จ๊า หลังจากพระหน่อฟ้าแก้ปัญหาแห่งสองขาญิงลู่ เอาต้อนไม้สำเร็จได้ไปได้บ่ปอนาน ก็ไปปบปานใส่ปัญหาใหม่ เป๋นปัญหาใหญ่แห่งสองสหาย ปากั๋นผันผายไปป่า แสวงสอดล่าหาหลัว มาดังครัวหุงใจ๋ ไปปะไม้มีวงต้นกว้างกิ่งตังปวง หากแห้งเป๋นไม้ต๋ายแห้งเหล่าเลิง สองขาเปิงใจ๋ล้ำ จ้วยกั๋นปั๊มต้นอำปา จ๋นก้นลงมาแล้วเล่า ไม้แห้งเก่าต๋ายคาน ตัดกิ่งหันกองไว้ ผ่ากวงไม้อำปา หันสุวรรณาคำแดง เต๋มในกวงไม้แห้งแน่นหนา กลิ้งตกมาจากกวงไม้ เป๋นก้อนคำใหญ่เหลือหลาย สองสหายนั้นเล่าแบ่งบ่เต้าเตียมกั๋น คนนึ่งว่ามันลางได้นักมาก คนนึ่งก็หากบ่ยอมปัน ท้องเถียงกั๋นอยู่ใจ๋ใจ๋ ในป่าไม้ไพรหนา ภายในจะจักตัดสินหื้อมากึ๊ดรอดได้เติงตัน ยังมีเจ้ามณีจันทร์จ้างฮ้อย ผู้มีปัญญาบ่น้อยอนันตา หามคำก้อนนั้นมาสู่เจ้า แล้วก็เล่าความเป๋นมา ตี้สองขาเข้าป่าไม้ ไปปะใส่ไม้ม่วงต๋ายคาน เล่าอาก๋านตัดแบ่งยังสุวรรณแต่งคำคา ว่าใผคนใดจะเปิงดะเปิงได้ เจ้าฟังกำจากสองขา เล่าความเป๋นมาดังอั้น เปื้อหื้อเรื่องนั้นปรากฏขยาย แก่คนตังหลายทั่วหน้า เจ้าก็ถามว่า ดูกรา เมื่อสองขาไปเมื่อเจ๊า ยังบ่เข้าบ่หอจา ใผคนใดนาไปก่อนหน้า หนตางเตียวกว่าไก๋เปียงใด ต้นม่วงอยู่ในตี้ง่ายตี้ยาก อยู่สูงมากประก๋านใด แดดส่องมาในฮ่มไม้ ผู้ใดฟันตางใต้ ผู้ใดฟันตางเหนือ เล่ามาอย่าเหลือสักอย่าง เฮาจักตัดแบ่งสร้างหื้อเป๋นธรรม เขาก็ใค่เล่ากำแก่เจ้า ตั้งแต่เก๊าเถิงต้นอำปา ว่าไม้นี้นาอยู่เหนือห้วย มีแดดส่องโดยปายตักขินา เจ้าก็ฮู้ด้วยปัญญาเลิศล้ำ ว่าไม้ตกสู่ตี้ต่ำเปิงมี กันว่าเจ้าพิจารณาหันถี่ ก็ตัดสินจี้ปักลงไป ว่าคำอันใดเกิดแก่สองเจ้า คำอันนั้นเล่าเกิดแต่นาบุญดีหลี คำนั้นปรากฏมีในก๋างป่า ส่วนนึ่งเปิงว่าเป๋นของพระราชา ถ้าเกิดในกามเขตบ้าน ส่วนนึ่งในบ้านต้านควรปัน อันนี้มันเกิดในดงตันป่าไม้ เฮาจักตัดสินหื้อต๋ามธรรมดา หื้อแบ่งสุวรรณา ออกเป๋นสามส่วน สำหรับส่วนตี้สาม เจ้าก็แบ่งต๋ามแบบเบา เป๋นเจ็ดส่วนนั้นเล่า แถมตี้เสมอกั๋นดี แบ่งใบเอาหื้อแก่ผู้อยู่ปางใต้ฟันรุกขา สามส่วนนั้นนามากค่อน เพราะอยู่ตางฮ้อนเมื่อฟันหาน และอยู่ตางไม้ต๋ายขาน จักตกใส่ผู้อยู่ฝ่ายใต้ลำบากเหลือ ส่วนนึ่งหื้อแก่ผู้อยู่ตางเหนือฟันไม้ แถมสามส่วนนั้นหื้อแก่พญา เหตุอาณาเขตห้องประเทศต้องเมืองกาสี สองข้าก็ยินดีแต่เล่าไว้ยังเจ้ามณีจันทร์ แล้วเอากั๋นเป๋นสหายดังเก่า เสียงคนลือเล่าสาธุก๋านทั่วสถานแห่งห้อง ประเทศต้องเมืองกาสี โจมจื้นยินดีตุ๊กตี้ เสียงอึ่งมีประสังสา เตวดาน้อยใหญ่ผายดอกไม้แต่เวหา ตกลงมาจากอากาศ ปู๋จาหน่อนาถบุญเรือง พญาเจ้าเมืองตี้หั้นได้ยินเสียงอันนั้นเดือดเสงสาเต้า จึงถามเสนาผู้ใหญ่ว่าเสียงลือไขว้ทั่วติสา ปรากฏมาแก่หูข้า มีแต๊ว่าเป๋นสันใด เสนาในอำมาตย์อภิวาทกราบทูลสาว่ากำอันนั้นนา มีเตี้ยงแต๊บ่ปลิ้นแผ่ไปตางใด พญาปุจฉาใค่ถามไถ่ดูราเสนาใหญ่ตังหลาย บัดนี้จายผู้นั้นสถิตเตี้ยงมั่นอยู่หนใด เสนาใค่บอกถ้อยว่าจายหนุ่มน้อยผู้มีผญา อยู่ยังศาลาหัวกาด จื้อเจ้าน้อยนาถมณีจันทร์ เสนาปันบอกกล่าวองค์ต้านเต้าเมืองกาสี โสมนัสยินดีพันผูก ฮักเหมือนลูกเกิดกับตน พระจอมพลหน่อไทยจึงสั่งเสนาใหญ่ต่างตา ไปเจิญเจ้านั้นนา อย่าจ๊า เฮาใคร่หันหน้าผู้มีผญา ยามนั้นเสนาผู้ใหญ่ก็รีบสวะสวยจวนกั๋น ไปหาเจ้ามณีจันทร์ตี้หัวกาด บอกว่าพระบาทเจ้ากาสีมีใจ๋ยินดีกับเจ้า บัดนี้เล่าใจ๊เฮามา เปื้อนำเจ้าไกลกลาดเตียวไต่เข้าราชวังใหญ่โดยพลัน เจ้ามณีจันทร์ฟังว่าโดยใจ๋กล้าบ่กลัวขาม ก็โดยต๋ามหมู่อำมาตย์ลีลาองอาจดังราชสีห์ เข้าสู่ต้ามกลางมิกี่หมู่ เนื้อน้อยสง่าเรียบร้อยสมตั๋ว บ่เก๋งกั๋วสักหยาด หมู่อำมาตย์อยู่ในวัง ได้หันยังหน่อนาถเตียวองอาจบ่กั๋วสัง ฮู้กฎในวังถูกแบบ ตี้ย่อตี้แตบเข้าใจ๋ดี เข้าเถิงพญากาสี ท้าวราชเจ้าก็อภิวาทไหว้สา ตักถามเสนาผู้ใหญ่ แล้วพระหน่อไท้ก็ถอยคืนมา นั่งในฐานะตี้เหมาะตี้จอบ เจ้าประกอบโดยเมตต๋าไมตรี หมู่อำมาตย์ยินดีแต่เล่า เหมือนคุ้นเกยกับเจ้าหลายปี๋มา เพราะอำนาจเมตต๋าแห่งเจ้า ปฏิบัติข้าพเจ้าเป๋นประจ๋ำ มีแต่เมตต๋าธรรมผายแผ่ หื้อบังเกิดแก่ฝูงคน ทั่วตุ๊กหนตุ๊กตี้ พรหมวิหารตังสี่ ถ้าผู้ใดปฏิบัติคืนใจ๋ใจ๊ใจ๋ เป๋นกรรมฐานใหญ่กับต๋น ย่อมได้เสวยผลอันมากติดต๋ามบ่พรากสักเวลา แม้นเตียวไปมาในวัฏโลก ย่อมมีใจ๋มีโจคอนันตา ย่อมบ่ไปหาอบายตังสี่ อันเป๋นตี้บ่จ๋ำเริญใจ๋ ย่อมบังเกิดในฟ้าอากฟ้า และในแหล่งลามนุษย์สา เป๋นตี้ปิญาแฝงใฝ่แก่คนน้อยใหญ่ได้ปะ เป๋นตี้วิสาสะแกว่นกุน บ่มีภัยมาวุ่นมาหาจัง สุขจ๋ำเริญบังเอิญเกิด บังเกิดขึ้น โสมนัสจื้นเกศสะลี พญากาสีเงื้องเยื่องเจ้า หันมณีจันทร์หนุ่มเนากุมาร มีอาก๋านสถานบ่พลาดญาณอันใด ท้าวก็ปุจฉาไขกล่าวถ้อยว่า ดูรามาณวะน้อย อยู่เมืองใด จึงมารอดในเมืองเฮาเล่า ประโยชนะแห่งเจ้ามีฉันใด เจ้าจุ่งไขบอกกล่าว มณีจันทร์หน่อเต้าก็ไหว้สาว่า ข้านี้นามาจากห้องนาคราชเตต้องปาราณสี เป๋นธานีตี้อยู่ ข้าได้ฮู้ได้ยินมาว่า พระมหาราชาผ่านเผ่าต๋นเป๋นเจ้าแห่งกาสี ทรงปารมียิ่งใหญ่ ปกครองไพร่โดยธรรม เข้าของเงินคำมีมาก ข้าจึงจากเมืองมา มีปัญญาหยิบแส้ฮ้อย เป๋นดอกสร้อยลวงลาย เปื้อเอามาขายเลี้ยงไส้ เปิ้งบุญต้าวไท้สมปาน กาสีผู้บานต้านเต้า ฟังกำเจ้ากล่าวไขขาน เป๋นอันอ่อนหวานม่วนถ้อย ก็โจมจื้นจอยโสมนัสสา จึงบอกแก่เสนา ผู้ใหญ่ว่าจักแต่งตั้งเจ้าไว้พิจารณา เป๋นมหาปัณฑิตาผู้เลิศ ฐานันตระประเสริฐกับเมือง ไว้แก้ขัดเคืองเดือดไหม้แก่มวลไพร่ประจา เจ้าอย่าไกลกล้า หนีหลีกเอาตั๋วฝีกเสียเวียง เจ้าอย่าได้เถียงเฮาราช เจ้าน้อยนาฏมณีจันทร์ พิจารณาหันต้านถูก เปิ้นฮักเป๋นลูกจริงคุณนา ควรฮับอาชญาต้านเต้า ก็ย่อมือกล่าวทูลสาว่า ข้าแด่พระราชา ต๋นยศมากพระราชะเจ้าหากประสงค์ได้ตั้งข้าไว้ในฐานันตระ เป๋นปัณฑิตะภวะมหา อันนี้นาขอฮับไว้สนองคุณเต้าไท้ตี้คุณนา แล้วพระราชาก็หื้อสร้างเฮือนหลังนึ่งกว้างปอควร เต๋มบัวระมวลด้วยเครื่องใจ๊ อับมอบหื้อเจ้ามณีจันทร์ ตังคนใจ๊ปั๋นไว้มาก บ่ไก๋จากปราสาทแห่งพญา แต่นั้นนามาเป๋นต้นก็สุขล้ำล้นเกษมศรี ด้วยเจ้ามณีจันทร์น้อยนาฏ อันเป๋นมหาปราชญ์เสนา จ้วยปึกษาเอาใจ๋ใส่ก๋านงานน้อยใหญ่นานา ต๋ามธรรมดาแห่งนักปราชญ์นคราชเมืองกาสี สวยไล่มีหลายหลากเกิดย้อนจากเจ้ามณีจันทร์ แต่เมียเตียมขวัญร่วมห้องตี้เจ้าใฝ่ครองมโนหมาย ยังบ่มีเตียมก๋ายฮ่วมข้าง เจ้าก็กึ๊ดใฝ่อ้างเป๋นนิรันดร์ ปางเมื่อมณีจันทร์หน่อนาฏเป๋นมหาอำมาตย์พิจารณา อัฏฐะในกาละนั้นยังมีพญาโตนึ่ง เป๋นต๋นนึ่งเล่าเป๋นจอมเงาเมืองปาสิน ปกครองแผ่นดินแห่งหั้น นามต๊าวนั้นจื้อโสมราชา นางปัญจวัยยาอนงนาถเป๋นอัครราชมเหสี มีธิดานารีลูกเต้าเจ็ดคนน้องเนา เจ็ดคนน้องเนานงนาง นคระเมืองขวาง ต๊าวราชโยธาอำมาตย์หลวงหลายพล พละพลนิกายวงแวด นับได้ 18 อโคเพลี อัสสหัตถีจ๊างม้ากำลังกล้าแก่นสะกั๋น มากกว่าปันกว่าหมื่น ระเริงลื่นสู่สงคราม รถหลายลำจ๋อนลากโดยก๋ำลังมาก อัสดรเสนานิกรน้อยใหญ่ วงแวดไว้จอมราชา เป๋นนิรันตราบ่ขาด ปาวิณกราชสถาน เต๋มโดยเป๊าต๋านหมากไม้ ชนบทน้อยใหญ่นิคมคาม สุขหลายลำทั่วหน้า สุขอยู่จานิรันดรมา วันนึ่งพระราชาจอมเงากึ๊ดหาลูกเต้าเจ็ดนาง เถิงกาละปางมีกู้เฝ้า โบราณกรรมลูกเต้ายังบ่มา จึงปึกษาปัญจวัยยาอนงนาถ อันเป๋นอัครราชมเหสี นางราชเตวี ก็ไหว้ว่า ข้าแด่พระบาทไท้จอมขวัญ ข้าบ่จ้างใค่ปันบอกกล่าว พระบาทเต้าจุ่งพิจารณา ถามหมอโหราผู้จบเปท อาจจักฮู้เหตุเป๋นไป เต้าฟังเตวีใค่บอกหื้อ ก็ใจ๊คนไปปามา ยังมโหราผู้รอบฮู้ เข้ามาสู่วังใน เต๊าก็จะไขถามไถ่ว่า ดูราหมอใหญ่โหรา บัดนี้นาเฮาใค่ฮู้ ยังปูรณะกู้พระธิดาเจ็ดคนนั้นนา ขึ้นใหญ่ผู้ใดจักได้สามิกา เป๋นคนฉันใดจากู้เนื้อ ใผจักสืบเจื้อวงศา ปกครองปราไปนา ประก๋านนึ่งลูกข้าเจ็ดนางสาว ใผจักอายุยาว อายุสั้น เฮานี้นั้นใคร่ฮู้ใคร่หัน ต้านจุ่งไขปันบอกแจ้ง หื้อฮู้แห่งหลายและดี โหราฟังวจีต้านเต้า ก่อนจักกล่าวกำตำนายตวาย ขอหันนางตังหลายถี่ถ้วน ลักษณะล้วนเป๋นฉันใด จึงจักจะไขบอกได้ ไว้พระเงาไทยโสมราชา ก็มีว่านั้นแลนา มณีจันตะกุมารจาตะกัง นิฏฐิตัง ขีญา อันกล่าวยังมณีจันตะกุมารไขแสง ผูกถ้วนสอง อันนักปราชญ์จ่องยกไว้ ปางหมอใหญ่จักตำนายตวาย ก็บัวละมวลก๋ายไว้เต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องมณีจันตะกุมารไขแสง ผูกถ้วนตี้สอง จบปริปุณณังลง ซึ่งในต๋อนนี้ โพธิสัตว์เจ้ามณีจันทร์ได้ออกบ้านออกเมืองเดินต้าเดินตางไป ในระหว่างตางก็ได้ไปแก้ปัญหาต่างๆ บ่ว่าจะเป๋นไปปบไปปะใส่เปิ้นลู่ทรัพย์สิ่งสลิงคาร ลู่เงินลู่คำกั๋น ก็แก้หื้อได้ แล้วก็กำนั้นสมกำล่ำลือไปเถิงหูป้อต๊าวพญา ก็ได้เจิญตั๋วเข้าบ้านเข้าวัง เปื้อตี้จะแต่งตั้งหื้อเป๋นโหราจารย์โหราศาสตร์ แต่งตั้งหื้อเป๋นตี้ปรึกษาในบ้านในเมืองนั้นๆ ซึ่งมาบัดนี้ก็ได้เดินต้าเดินตางสู่บ้านสู่เมืองต่างๆ แก้ปัญหาหื้อ จ๋นเป๋นตี้ถูกอกถูกใจ๋ เป๋นตี้ฮักใคร่ของป้อพญาเสนาอำมาตย์ต่างๆ วันนี้ไว้เต้าอี้ เดี๋ยววันพูกจะได้สรุปต๋อนนี้หื้อฟัง แล้วก็เตสน์ในผูกถ้วนตี้สามเป๋นลำดับไปเน่อ ก็เจื้อเจิญเจริญปอน ได้ติดต๋ามฮับฟังกั๋นไปกู้เจ๊ากู้เจ๊า วันนี้เป๋นวันพระวันศีลเน่อ อี่ป้ออี่แม่ก็คงจะไปวัดไปวา ส่วนต้านตี้บ่ได้ไปวัดไปวา ก็อยู่บ้านอยู่จอง ไหว้พระนบธรรม จุดประทีปโคมไฟ สักการะไหว้สา ปฏิบัติศีลปฏิบัติธรรม อย่างตี้อาตมาภาพได้น้อมนำเอิ้นเจิญจวนทุกท่านเน่อ วันพระวันศีล บ่ว่าจะเป๋นศีลก๋างวสา บ่ว่าจะเป๋นศีลหน้าแล้ง ทุกวันพระวันศีล เป๋นไปได้น้อมเอิ้นเจิญจวนศรัทธาเฮา นุ่งขาวห่มขาว เปื้อเป๋นศีล เป๋นระเบียบเรียบร้อย บ่งบอกเถิงเป๋นปฏิทินเคลื่อนที่ตวยเต๊อะ ถ้าวันใดถ้าเฮาพร้อมกั๋น โอ้ วันพูกวันศีลโล โอ้ วันนี้วันศีลโล ก็จะได้ฮู้และเป๋นภาพตี้งามตวยเน่อ ถ้าเป๋นไปได้ก็เจิญจวนทุกท่าน อู้ไปอู้ไปเวลาก็เว้ย เหลือเวลาแถมหน้อยก็จะหมดลงแล้วเนาะ ก็ก่อนอื่นก็ ก่อนตี้จะเปิดหน้าไมค์ก็ขออนุโมทนาขอบใจ๋ญาติธรรมญาติโยมเน่อ ตี้ได้ร่วมโมทนาสาธุในก๋านร่วมกั๋นเป๋นเจ้าภาพ ปู่โจมปู่จาแผ่นตองคำเปลว แผ่นทองคำเปลว เปื้อตี้จะปิดสารูปพระพุทธเจ้า พระเจ้าหลวงพระเจ้าน้อย ในอุโบสถในวิหารหลวงวัดวังสิงห์คำ ต๋อนนี้ช่างเริ่มตะวานี่ก็มีก๋าน ทำสีละ เริ่มลงสีพื้น แล้วก็จะเริ่มปิดทองไป ก็คราวนี้ก็คงจะเอาจ๋นเสร็จเรียบร้อย ก็ใจ๊เวลาเมินอยู่ เพราะมันเป๋นงานละเอียดเนาะ ต้องอาศัยฝีมือละเอียดทุกขั้นต๋อน ก็อนุโมทนาบุญขอบคุณเน่อ แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ ได้ฝากปัจจัยมากับปี้หนาน ก็ได้เอามาส่งหื้อตี้วัดเรียบร้อย แล้วก็แม่อุ๊ยปัน ศรีโปธา พร้อมลูกหลานเน่อ แม่อุ๊ยหม่อนได้ฮับเป๋นเจ้าภาพ 88 แผ่น ปิดทองพระเจ้า คงจะเต้าอายุเปิ้น ก็ขอหื้อมีอายุมั่นขวัญยืน 120 ขวบเข้าวัสสาเน่อ แม่อุ๊ยเน่อ ตลอดจ๋นทุกท่านตวย แม่อุ๊ยหม่อนจันทร์คำก็เหมือนกั๋น ทำบุญตลอด ก็ขออนุโมทนาบุญขอบคุณตวย ใผจะร่วมบุญกุศลเน่อ เป๋นเจ้าภาพร่วมปิดทอง แผ่นละ 10 บาท แผ่นละ 10 บาท ต๋ามกุศลเจตนาศรัทธาเน่อ ตลอดจ๋นจะเป๋นเจ้าภาพปู๋จาโกมแขวน ห้อยแขวนปู๋จา เดี๋ยวนี้ผ่านไปก็ยังเหลือแถมงานนึ่งก็คือ งานส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ สวดมนต์ข้ามปี๋ เปื้อความรุ่งโรจน์โชติช่วงชัชวาล ในก๋านต้อนฮับปี๋ใหม่ เปื้อความอยู่ดีมีสุข ก็เจริญปอนประชาสัมพันธ์เจิญร่วมเป๋นเจ้าภาพกั๋นได้เน่อ ในก๋าละครั้งนี้ตวย เอาละ เวลาน้อย เปิดหน้าไมค์เนาะ ใผจะอู้ จะเอ่ย จะจ๋า ใผจะแจ้งผลก๋านฮับฟังเข้ามา หรือจะร่วมโมทนาบุญกุศลกับตางวัดวังสิงห์คำ ก็เจริญปอนเจิญ อ้ายเบี้ยวลดแชมป์เหียพ่องเน่อ อ้ายเบี้ยวเน่อ เปลี่ยนเปิ้นคนอื่นขึ้นมาเหียพ่อง ครับ ครับ เปลี่ยนเปิ้นคนอื่นขึ้นมาเหียพ่อง เปิ้นจะได้ครองแชมป์พ่อง ฮู้ละ ครับ ขอบพระคุณนักๆ เปลี่ยนคนอื่นโชว์ขึ้นมาเหียพ่องเน่อ บ่ลำปั๊บก็บ่ตันอ้ายเบี้ยวสักคน เปลี่ยนหื้อเปิ้นคนอื่นครองแชมป์เหียพ่อง ไปครองคนเดียว ถ้าจะก๋ำโทรศัพท์เค่อว่าบ่ฮู้ บ่ก้อง เอาใผจะอู้ปั๊บ ทุกรายก๋าน ใผบ่ตันอ้ายเบี้ยวสักคน อนุโมทนา อู้เล่นบ่ได้เน่อ ดีละ เปิ้นติดต๋ามฟังรายก๋านตลอด เอาสายต่อไป ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 0817836540 อ้าว เจริญปอนแม่บุญปั๋น ว่าจาใด อ๋อ เจ้าทอง 20 แผ่นนะเจ้า ฮะ เอาทองจิ๊บหรือทัก 20 แผ่นเจ้า ของแม่บุญปั๋นนั่นเนาะ เจ้า ยังลูกคนต่างประเทศเจ้า บ่ได้โทร เบอร์โทรศัพท์มันบ่ค่อยดี ใผจะอู้ไปคนเดียวมันวิก ก็โทรมาบ่ค่อยได้ยิน มันหมดอายุมันละ เจ้า สาธุ อนุโมทนาเน่อแม่เน่อ เจ้า สาธุ อนุโมทนา ขอบคุณเน่อ โยมแม่บุญปั๋นมีงาน ขอป้อหนานปันหอมปันหายตวยเน่อแม่เน่อ อยู่ดีมีสุข แม่บุญปั๋นมีงานร่วมเป๋นเจ้าภาพแผ่นตอง 20 แผ่น เจริญปอน ไหว้สาเจ้า ก็ว่าแหละ ไหว้สาเจ้าแล้วว่าใดอะ แม่ทาแม่ย้อยอะ เจ้า ฮู้ละเจ้า เด็กหญิงทาแม่ย้อยเจ้า ว่าจาใด เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ อนุโมทนา โทรหาเนี่ยจ้ะ สาธุเน่อ ขอบคุณหลายๆ บุญฮักษา เด็กหญิงทาแม่ย้อย โทรมาหื้อก๋ำลังใจ๋ สาธุ อนุโมทนา อ้าว เวลาก็ไปเรื่อยๆ ก๋าลเวลาวารีมิได้มีจะคอยใคร ใผจะอู้ตวยตุ๊ลุงก็เข้ามาเน่อ 0817836540 วันนี้ขอบคุณเน่อ กับโยมแม่บุญปั๋นมีงาน ใจ๋สถานเจดีย์เก้ายอด พร้อมกับครอบครัวร่วมโมทนาบุญ เป๋นเจ้าภาพแผ่นทองปิดพระเจ้า 20 แผ่น 200 บาท ก็ขอบคุณตวย ใผจะฮับกี่แผ่นก็ได้ ขอได้มีส่วนร่วมกับเปิ้น ผิวพรรณวรรณะจะได้เปล่งปลั่ง หมดจดสดใส เกิดจาติหน้าฉันใดก็จะได้มีบุญกุศลตวย ถึงแม้นจาตินี้ก็จะได้มีความสุข เปิ้นมาไหว้มาสา พระรัศมีของสารูปเจ้าเปล่งประกาย เฮาก็ได้มีส่วนร่วม ในก๋านปิดทองตวยเปิ้น เฮาก็จะได้เปล่งใสไวยะ ปัญหาอุปสรรคใดๆ ก็จะได้หมดไปเน่อ ก็ตึงหมดตึงมวลจะใจ๊ปัจจัยประมาณ 400,000 500,000 บาท นะ ก็ด้วยความร่วมแรงร่วมใจ๋ศรัทธานาบุญเฮาเนี่ย คนละเล็กคนละน้อย นักพ่องน้อยพ่องต๋ามเจตนาเน่อ ก็ดังตี้ตุ๊ลุงได้บอกไป เจ้าภาพเจ้าศรัทธาเก๊าเหง้าในก๋านปิดทองก็อันมีโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ซึ่งเป๋นผู้จุดประกายในก๋านก่อสร้างปิดทอง เปื้อหื้อความสวยสดงดงาม โดยปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ก็ประเดิมแลกหื้อไปหลายต๋นหลายองค์ รวมเป๋นเงินก็เกือบจะ 300,000 บาท ติดต๋ามมาโดยป้ออาจ๋ารย์บุญมา แม่ตุ๋นแก้ว ท่าคำแปง ปู่จ๋ารย์วัด มคนายกวัด ก็ร่วมเป๋นเจ้าภาพมาแหมนึ่งองค์ 70,000 บาท แล้วก็มีตุ๊ลุง ก็มีศรัทธานาบุญเฮาจ้วยกั๋นแหมเนาะ หื้อมันสำริดสำเร็จไปเน่อ ก็อนุโมทนาขอบคุณตวย โห อย่างดักปิ้ง เจ๊ามาแต่ละเจ๊า แต่ละเจ๊า บ่าเดี่ยวนี้ 10 สายยังบ่เถิงเนาะ หายไป หายไป ตุ๊ลุงบ่ออกมาเตสน์เน่อ ก็กึ๊ดเติงหา อันศรัทธาก็บ่ฮู้ว่าฟังฮู้บ่ฟังฮู้ ศรัทธาว่าฟังอยู่เน่อตุ๊ลุง ฟังฮู้บ่ฟังก็บ่ฮู้ ถ้าฟังก็โทรมาหื้อก๋ำลังใจ๋ วันนึ่งเจ๊านึ่งสัก 20 สายก็ยังดี อันนี้บ่ได้กับหมู่เก่า บ่ากอง ใผจะอู้ตุ๊ลุงก็อ้ายเบี้ยวขึ้นมาก่อนเปิ้น นอกนั้นก็หายแซบ สามสาย สี่สาย บางเตื้อก็เหนื่อย แต่นึกเถิงศรัทธานะ นึกเถิงศรัทธาเปิ้นฟังก็ต้องลุกขึ้นมาเตสน์ ถ้าจ่มกำก็เข้ามาโละๆ อันถ้าบ่จ่มก็หายแซบ เด็กหญิงจันทร์คำบ่าใด ฟังทุกวันนะเจ้า หัวแห้งหัวเปียก สาธุ อนุโมทนาเน่อ เจ้า แม่หม่อนจันทร์คำ แฟนพันธุ์แท้ ฟังตึงเปียะ ตึงแห้ง ตึงจุ่ม ฟังตลอด ขอบคุณหลายๆ มีดอกคนอื่นแล้วมีก่อ ใผฟังตางใดพ่อง เจริญปอน บ่หายแล้วไปไหน ก็ยังบ่โทรมาพ่อง ก็โทร บ่ล่ำได้โทรเจ้า บ่ล่ำได้โทร ก็ต๋อนนี้ก็บ่ล่ำได้ฟังเนาะ อันนี้ตุ๊ลุงจะหายไป ตุ๊ลุงจะล่นเวลาละ เหลืออาทิตย์ละวันปอละเนาะ เผื่อจะได้มีเวลาโทร มีเวลาฟังหากั๋นเนาะ อนุโมทนาสาธุเน่อ อันนี้จะบอกคืนเวลาหื้อสถานีเปิ้น จากนี้ไปจะมาปบปะญาติโยมศรัทธาอาทิตย์ละ 1 วันปอละเนาะ ตุ๊ลุงจะได้มีเวลาเยียะก๋านตวย เพราะว่าศรัทธาก็อาจจะใค่ฟังต๋นอื่นต๋นใหม่พ่อง บ่ากองรายก๋านตุ๊ลุงเปิ้นอาจจะหมุนไปตางอื่น ไปฟังต๋นอื่น ก็ถ้าผูกนี้จบ จันทร์มณี จันตะ กุมารไขแสงจบ คงจะย่นเวลาลงจากอาทิตย์ทุกวัน อาจจะเหลือ 1 วันต่อ 1 อาทิตย์เนาะ แล้วก็จะได้มีต๋นอื่นขึ้นมาแตนพ่อง จะได้จ้วยกั๋นร่วมกั๋นเผยแผ่ ตุ๊ลุงก็อยู่เมินละ เป๋น 20 กว่าปี๋ละ อยู่กับ 104 ตื่นเจ๊ามาบางวันเพลีย ก็ต้องนึกเถิงศรัทธาลุกมาเตสน์หื้อฟัง ก็เตื้อมันเปิ้นอาจจะใค่เปลี่ยนบรรยากาศพ่องเนาะ บ่าเดี่ยวนี้มณีจันตะกุมารได้ไปละสองผูก ก็เหลือเวลาเหลือแถมประมาณ 10 ผูก ใผจะอู้ตวยแหมเข้ามา เวลาจะหมดแล้วเด้อ เหลือเวลาแถมประมาณ 1 นาที หมดเวลาแล้วก็จะได้ล่ำลากั๋นไป มีก่อ ใผฟังอยู่ตี้ไหนตางใด เอาละ บ่ต้องโทรมาละ หม่อนจันทร์คำ หม่อนจันทร์คำโทรตึงฟังรายก๋านตลอด หมู่ส่วนมากก็จะเป๋นแฟนคลับเดิมๆ เก่าๆ แก่ๆ ขออนุโมทนาบุญขอบคุณกับทุกท่านตวย เอ้า แม่จันดีว่าใด หา จะล่ำจะลาพ่องละ เหนื่อยตวย ถ้าจะโทรวันใดแม่ว่าปู๊น ถ้าตุ๊ลุงบ่อยู่ปู๊น ปั๊ดโธ่ โทรเข้าโละโละโละ อันถ้าโทรมันอี้บ่โทร ถ้าดักปิ้งนี่เปิ้นจะโทรโละโละ อันถ้าปกตินี่บ่โทร ถ้าวันใดหายไปนี่ ปะตุ๊ลุงไปไหน อี่แม่ถ้าฟัง เนี่ย ตี้เปิ้นหื้ออู้ตวยบ่อู้ ต้องเปลี่ยนป้อง เดี๋ยวจะหยุดเวลาไปสักเหลืออาทิตย์ละวันปอละ จาก 7 วันเหลือ 1 วันพอ เรียบร้อยดีแล้วเนาะ เรียบร้อย สาธุ เดี๋ยวก้อยหลังไมค์เน่อ เจริญปอน สาธุ เวลาหมด หมดเวลา ขอนำรายการจากญาติโยมไปก่อนเนาะ ก็ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืนเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒัน